복사기 김부장입니다. 이 시간에는 교세라 KM550 팩스 키트 장착하는 거 간단하니까 이거 한번 보여드릴게요. OPT 1, 2. 자, 이쪽 1입니다. 그대로 요게 팩스 키트거든요. 나중에 팩스는 여기 아래쪽에, 위에는 전화 받는 곳이죠. 전화선 연결하실 때 요거 이쪽이 입력, 이쪽이 출력이라고 보시면 됩니다. 요게 딱 들어가게 돼 있어요. 이렇게 홈이 파져 있거든요. 그대로 밀어넣으면 안쪽 부분에 이렇게 슬롯이 있어 이렇게 장착이 간단하게 되게 되어 있습니다. 이렇게 꼭 밀어 넣으시고, 저는 꼭 끄시고 하시는 거 아시죠? 저는 꼭 끄시고 이렇게 팩스 키트 장착이 이렇게 간단하게 되어 있습니다. 이게 장착이 되면 자동으로 인식이 됩니다. 이게 없는 경우에는 팩스 보내는 부분 자체가 아예 안 뜨게 되어 있죠. 이렇게 간단하게 장착됩니다. 참고하십시오.